서윤이옵니다. 동공의 나인 성가 덕위미옵니다. 내가 급히 앓을 것이 있사오니 제발 오간을 뵙게 해주시옵소서. 장차 나 한 사람이 한 나라의 운명을 짊어지게 될 것이오. 저를 믿어주십시오. 저를 지켜주십시오. 감히 날 밀어내려 하는 죄. 번빈이 위독하다 합니다. 세상에 태어나 유일하게 연호한 여인이 바로 너다. 아이는 사도세자의 아들이오. 정껏이라는 말이 듣기 실소. 자본에게 일하여 지켜주십시오.